आंध्र प्रदेश में कांग्रेस सरकार अहम भूमिका निभाई, उसके साथ क्या किया? जिस आंध्र ने यहां सत्ता में बैठने के लिए उनको मौका दिया था, उनके साथ क्या किया? उन्होंने बहुत शर्मनाक तरीके से आंध्र प्रदेश का विभाजन किया, माइक बंद कर दिए गए, मिर्ची स्प्रे की गई, कोई डिस्कशन नहीं हुई। क्या यह तरीका ठीक था? क्या यह लोकतंत्र था? क्या अटल जी की सरकार ने भी तीन राज्य बनाए थे, राज्य बनाना हमने विरोध नहीं किया है, लेकिन तरीका क्या था? अटल जी ने तीन राज्य बनाए थे, छत्तीसगढ़, झारखंड, उत्तराखंड, लेकिन कोई तूफान नहीं आया, शांति से सारा निर्णय हुआ, सबने मिल बैठ करके निर्णय किया। आंध्र तेलंगाना के भी हो सकता था, हम तेलंगाना के विरोधी नहीं है, साथ मिलकर के किया जा सकता है, लेकिन आपका अहंकार, सत्ता का नशा, उसने देश के अंदर इस कटुता पैदा की। और आज भी तेलंगाना और आंध्र के बीच में वो कटुता के बीच तेलंगाना का भी नुकसान कर रहे हैं, आंध्र का भी नुकसान कर रहे हैं, और आपको कोई राजनीतिक फायदा नहीं हो रहा है। और हमें समझा रहे हैं आदरणीय सभापति जी, हम कोऑपरेटिव फेडरलिज्म के साथ साथ एक नए बदलाव की ओर चले, और हमने कोऑपरेटिव कॉम्पिटिटिव फेडरलिज्म की बात कही है। हमारे राज्यों के बीच में विकास की स्पर्धा हो, तंदुरुस्त स्पर्धा हो, हम आगे बढ़ने की कोशिश करें, दल किसी का भी कोई राज क्यों ना करता हो, और उसको प्रोत्साहन देना हमारा काम है और हम दे रहे हैं। आदरणीय सभापति जी, मैं आज उदाहरण देना चाहता हूं, जीएसटी काउंसिल की रचना, जीएसटी काउंसिल की रचना अपने आप में भारत के सशक्त फेडरलिज्म के लिए एक उत्तम स्ट्रक्चर का नमूना है। रेवेन्यू के अहम निर्णय जीएसटी काउंसिल में होते हैं, और राज्यों के वित्त मंत्री और भारत के वित्त मंत्री सभी इक्वल टेबल पर बैठकर के निर्णय करते हैं, कोई बड़ा नहीं, कोई छोटा नहीं, कोई आगे नहीं, कोई पीछे नहीं, सब साथ मिलकर के दे। और देश को गर्व होना चाहिए, इस सदन को ज्यादा गर्व होना चाहिए कि जीएसटी के सारे निर्णय, सैकड़ों निर्णय हुए हैं, सबके सब सर्वानुमति से हुए हैं, सभी राज्यों के वित्त मंत्री और भारत के वित्त मंत्री ने मिलकर के किए हैं। इससे बड़ा फेडरलिज्म का उत्तम स्वरूप क्या हो सकता है? कौन इसका गौरव नहीं करेगा? लेकिन हम इसका भी गौरव नहीं करते हैं। आदरणीय सभापति जी, एक और उदाहरण मैं देना चाहता हूं फेडरलिज्म का। हमने देखा कि जैसे सामाजिक न्याय ये देश में बहुत अनिवार्य होता है, वरना देश आगे नहीं बढ़ता है, वैसे भी क्षेत्रीय न्याय भी उतना ही जरूरी होता है। अगर कोई क्षेत्र विकास में पीछे रह जाएगा तो देश आगे भी नहीं बढ़ सकता, और इसलिए हमने एक योजना बनाई, एस्पिरेशनल डिस्ट्रिक्ट। देश में 100 से ऐसे डिस्ट्रिक्ट चुने, अलग अलग पैरामीटर के आधार पर चुने गए, राज्यों के साथ मशवरा करके चुने गए, और उन 100 से अधिक जो डिस्ट्रिक्ट हैं वो राज्य के जो एवरेज डिस्ट्रिक्ट है उसकी बराबरी तो कम से कम आ जाए, तो बोझ कम हो जाएगा। और उस काम को हमने किया, और आज मैं बड़े संतोष के साथ कहूंगा, बड़े गौरव के साथ कहूंगा, योजना का विचार भले भारत सरकार को आया, लेकिन एक राज्य को छोड़कर के सभी राज्यों ने इसको ओन किया। 100 से अधिक जिलों की स्थिति बदलने के लिए केंद्र सरकार, राज्य सरकार और जिला इकाई आज मिलकर के काम कर रहे हैं, और उसमें सभी दलों की सरकार वाले राज्य हैं, ऐसा नहीं है कि वो भारतीय जनता पार्टी के राज्य वाले सरकारें हैं, और सबने मिलकर के इतने उत्तम परिणाम दिए हैं कि बहुत कम समय में एस्पिरेशनल डिस्ट्रिक्ट कई पैरामीटर में अपने राज्य की एवरेज से भी कुछ आगे निकल गए हैं। और यह मैं समझता हूं कि उत्तम से उत्तम काम है। और मैं बताऊं, कुछ आकांक्षी जिले जो एस्पिरेशनल डिस्ट्रिक्ट हैं, उनके जनधन अकाउंट पहले की तुलना में 4 गुना ज्यादा जनधन अकाउंट खोलने का काम किया है। हर परिवार में शौचालय मिले, बिजली मिले, इसके लिए भी उत्तम काम इस एस्पिरेशनल डिस्ट्रिक्ट में सभी राज्यों ने मिलकर के किया है। मैं समझता हूं यही फेडरल स्ट्रक्चर का उत्तम उदाहरण है, और उसी से देश की प्रगति के लिए फेडरल स्ट्रक्चर का ताकत का उपयोग होना, ये उसका उदाहरण है। आदरणीय सभापति जी, मैं आज
एक और कैसे आर्थिक मदद होती है राज्यों को, किस तरीके से नीतियां कैसे बदलाव लाने से परिवर्तन आता है, उसका भी उदाहरण देना चाहता हूं। वो भी एक समय था जब हमारे प्राकृतिक संसाधन सिर्फ कुछ लोगों की तिजोरियां भरने के लिए काम आते थे। ये दुर्दशा हमने देखी है, उसकी चर्चाएं बहुत चली है। अब इस संपदा राष्ट्र का खजाना भर रही है। हमने कोयले और माइनिंग सेक्टर में रिफॉर्म किए। 2000 में हमने पारदर्शी प्रक्रिया के साथ खनिज संसाधनों का ऑक्शन किया। हमने रिफॉर्म्स की प्रक्रिया को जारी रखा, जो जैसे वैध लाइसेंस की बिना चार्ज के ट्रांसफर, 50% प्रोड्यूसर्स की ओपन मार्केट में सेल बिक्री, अर्ली ऑपरेशनलाइजेशन पर 50% रिबेट। बीते एक साल में माइनिंग रेवेन्यू लगभग 14,000 करोड़ रुपए से बढ़कर लगभग 35,000 करोड़ रुपए पर पहुंचा है। ऑक्शन से जितना भी रेवेन्यू आया वो राज्य सरकारों को मिला है। ये निर्णय किया है, सबसे बड़ी बात यह है, ये सुधार जो लागू हुए हैं इसमें राज्य का ही भला हुआ है, और राज्य का भला होने में देश का भला है ही है। कोऑपरेटिव फेडरलिज्म का इस क्षेत्र इतना बड़ा महत्वपूर्ण निर्णय, और उड़ीसा इस रिफॉर्म्स को लागू करने में अग्रिम राज्य रहा। मैं उड़ीसा के मुख्यमंत्री जी को अभिनंदन देता हूं, उनकी सरकार ने सारे रिफॉर्म्स हमारे साथ कंधे से कंधा मिलाकर के काम किया है। आदरणीय सभापति जी, यहां पर यह भी चर्चा हुई कि हम इतिहास बदलने की कोशिश कर रहे हैं। कई बार बोला जाता है, बाहर भी बोला जाता है, और कुछ लोग लिखा जाते हैं। मैं देख रहा हूं कि कांग्रेस एक प्रकार से अर्बन नक्सल के चुंगाल में फंस गई है। उनकी पूरी सोचने के तरीकों को अर्बन नक्सलों ने कब्जा कर लिया है, और इसलिए उनकी सारी सोच गतिविधि डिस्ट्रक्टिव बन गई है, और देश के लिए चिंता का विषय, बड़ी गंभीरता से सोचना पड़ेगा। अर्बन नक्सल ने बहुत चालाकी पूर्वक कांग्रेस की इस दुर्दशा का फायदा उठा करके उसके मन को पूरी तरह कब्जा कर लिया, उसके विचार प्रवाह को कब्जा कर लिया है, और उसी के कारण बार बार ये बोल रहे हैं इतिहास बदल रहा है। आदरणीय सभापति जी, हम सिर्फ कुछ लोगों की याददाश्त को ठीक करना चाहते हैं, थोड़ा उनका मेमोरी पावर बढ़ाना चाहते हैं। हम कोई इतिहास बदल नहीं रहे हैं। कुछ लोगों का इतिहास कुछ ही साल से शुरू होता है, हम जरा उसको पहले ले जा रहे हैं और कुछ नहीं कर रहे हैं। अगर उनको 50 साल के इतिहास में ही मजा आता है तो हमको 100 साल तक ले जा रहे हैं। किसी को 100 साल तक मजा आता है तो हम 200 साल के इतिहास में ले जाते हैं। किसी को 200 साल ज्यादा हम 300 ले जाते हैं। अब जो 300 साढ़े 300 ले जाएंगे तो छत्रपति शिवाजी का नाम आएगा ही आएगा। प्रधानमंत्री गारु ये टाइम ले एम ड्रामा चेयालो బాగా ఆరితేరిపోయినటువంటి వ్యక్తి. గడిచిన పార్లమెంటు సమావేశాలు కానీ రాజ్యసభలో కానీ రాడు. 5 రాష్ట్రాల ఎన్నికలు ఉన్నాయని చెప్పి ఆడొచ్చి నిన్న ఇవాళ పెద్ద డ్రామాలు నడిపిస్తుంది. బట్ ఈరోజు ఏంటంటే ఆంధ్రప్రదేశ్ రాష్ట్రం నుంచి విభజన జరిగిన తీరు బాగలేదని, వాళ్ళు బాగా చేసిర్రా బాగా చేయలేదా పక్కన పెట్టు, నువ్వేం చేసినావు చెప్పు ఫస్ట్. అధికారం 7.5 సంవత్సరాల నుంచి నీ చేతిలో ఉన్నది, పోనీ వాళ్ళు అన్యాయం చేసారు, నువ్వేం న్యాయం చేసినావు చెప్పు. విభజన చట్టంలో ఆంధ్రప్రదేశ్కి అన్యాయం జరిగిందని మాట్లాడుతున్నావు, నువ్వేం చేసినావు ఆంధ్రప్రదేశ్కు తెలంగాణకు ఏం చేసినావు చెప్పు. అది చెప్పకుండా ఏదో అక్కడ జరుగుతున్న 5 రాష్ట్రాల ఎన్నికలలో ఉత్తరప్రదేశ్ ఎట్లయినా పోతుంది కాబట్టి దాన్ని ఏదో తన డ్రామాతోని ఈ పార్లమెంటు వేదికని రాజ్యసభ వేదికను ఉపయోగించుకొని మొన్న కూడా ఇక్కడ చిన్నజయన స్వామి దగ్గరికి దాన్ని కూడా ఒక వేదిక కింద ఉపయోగించుకోను. కాబట్టి ప్రజాస్వామ్యం లోపల సందర్భాలు ఉంటాయి, ఆ సందర్భాలల్లో మనము ప్రజలకు ఏం చేసినాం అనేది రికార్డ్ అయి ఉంటుంది.
ఈ రోజు నీకు ఎంత ఆయనకి ఎంత కక్ష ఉందంటే తెలంగాణ మీద ఆయన ఈ రోజు మాట్లాడిన పద్ధతులని ఆ రోజు తెలంగాణ రాష్ట్రంలో ప్రభుత్వం వచ్చి ముఖ్యమంత్రి గారు ప్రమాణ స్వీకారం చేయకుంటేనే ఏడు మండలాలు లాక్కున్నాడు మనకు సీలేరుకు సంబంధించి మనకు షేర్ ఉంది ఆ షేరు రెండోది ఇప్పుడు ఎయిర్ ఇండియా అమ్మేషన్ ఎల్ఐసి అమ్ముతామని చెప్పాడు సింగరేణి ఈరోజు సింగరేణి కార్మికులు ఈరోజు మన ప్రైడ్ అది సింగరేణి అనేది ఆ విషయంలో రైల్వే కోచ్ ఫ్యాక్టరీ ఇస్తా అన్నారు అది బాయ్ నువ్వు ఈ అంశాలలో ఏ ఒక్కటి కూడా చేయకుండా ఈరోజు ఏదో దొంగేళ్ళపులు ఏడ్చుకుంటా ఈ విధంగా అన్యాయం జరిగింది ఆ విధంగా నీ ఇప్పుడు నీకు అధికారం వచ్చి నువ్వేం చేసినావు చెప్పు రేపు ఈ బీజేపీ వాళ్ళు ఏం ముఖం పెట్టుకొని తిరుగుతారు తెలంగాణలో వాళ్ళు కూడా చెప్పవలసినటువంటి అవసరం ఉంది ఎందుకంటే మీ ప్రధానమంత్రి గారు మాట్లాడినటువంటి పద్ధతులు ఏ విధంగా ఉన్నాయి ఈయన వచ్చిన తర్వాత ఓన్లీ ఆయననే ఆయన డ్రెస్ కోడ్ని ఈ ఏడున్నర సంవత్సరాలలో ప్రజలంతా గమనించింది ఆయన ఆయన డ్రెస్ కోడ్ తప్ప ఈ ప్రజలకు ఏం మేలు జరగలే మొన్న బడ్జెట్లో కూడా ఏం మేలు జరగలే ఈరోజు రాష్ట్ర వ్యాప్తంగా రైతాంగం కానీ అదేవిధంగా యువకులు కానీ 15 లక్షల ఖాళీలు ఉన్నాయి దేశంలో దాని గురించి మాట్లాడాడు ఏదున్నా ప్రభుత్వ రంగ సంస్థ నమ్ముతాడు ఇప్పుడు సింగరేణిలో 49% షేర్ ఉంది వాళ్ళకి 51% మనకుంది దాని అమ్మకానికి పెడుతున్నాడు కాబట్టి మళ్ళా తెలంగాణ ఉద్యమ టైప్లోనే వస్తుంది మళ్ళా సింగరేణి జోలికి వస్తే ఇట్లా అది పరిగణ గమనించాలా ఈ ప్రధానమంత్రి గారికి అని చెప్పి నేను తెలియజేస్తున్నా కాబట్టి ఇప్పటికైనా ఎవడో కాంగ్రెస్ వాడు ఏం చేసిండు ఇంకోడు ఏం చేసిండు పక్కన పెట్టా నువ్వేం చేసినావు చెప్పు ఏ తెలంగాణ అనేది ఈ భారతదేశంలో భాగం భాగస్వామ్యం కాదా మేము కాదా భాగం అది చెప్పవు అది చెప్పకుండా నీ ఇష్టం ఉన్నట్టు మాట్లాడి ఏది పడుతుంది ఎలక్షన్లు రాగానే ఒక డ్రామా కంపెనీ పెట్టుకొని అందరినీ తన కబంధ అస్తాలలో పెట్టుకొని ఇష్టం ఉన్నట్టు ఎక్కడ పోతే అక్కడ పనికిరాని ప్రచారాలు చేసుకుంటూ ఎల్లకాలం నడవదు నరేంద్ర మోడీ గారు గుర్తుపెట్టుకోవాల్సినటువంటి అవసరం ఉన్నది నేనేమంటే భారత రాజ్యాంగం ప్రకారం తెలంగాణకు సంబంధించినటువంటి తెలంగాణనే కాదు ఈ దేశంలో ప్రభుత్వానికి సంబంధించిన ఎవరైనా ప్రతినిధి ముఖ్యమంత్రి గారు ప్రధానమంత్రి గారు ప్రెసిడెంట్ ఆఫ్ ఇండియా వైస్ ప్రెసిడెంట్ వచ్చినప్పుడు ఒక ప్రతినిధి ఉండాలి కంపల్షన్ ఎక్కడ లేదండి ఏమి తెలవక కుక్కలాగా అరుస్తూ ఉన్నారు ఒక రిప్రజెంటేటివ్ ప్రభుత్వానికి సంబంధించినటువంటి ఒక మంత్రి ఒక వెయిటింగ్ మినిస్టర్గా ఉండాలి రెండోది మా ముఖ్యమంత్రి గారికి ఫీవర్ వచ్చిందని మేము చెప్పే అవసరం కూడా లేదు ఏవో డ్రామా 4-5 రోజుల నుంచి డ్రామా నడుస్తున్నది ఏవో ఎంత పెద్ద డ్రామా నడుస్తున్నది వీళ్ళు ఏదో పెద్ద చట్టాలను గౌరవించినట్టు లేకపోతే హోదాలో ఉన్న వాళ్ళని గౌరవించినట్టు ఇక వీళ్ళకే ఇక ప్రపంచంలో తెలివితేటలన్నీ వీళ్ళకే ఉన్నట్టు మాట్లాడుతారు కాన్స్టిట్యూషన్ ఏముందంటే ఆ రాష్ట్రానికి సంబంధించినటువంటి గవర్నమెంట్ అపాయింట్ చేసినటువంటి ఒక రిప్రజెంటేటివ్ ఉండాలి అది మంత్రిగా నన్ను పంపించారు కదా నేను ఉన్నాను కదా అంటే ఉద్దేశపూర్వకంగానే సీఎం గారు ఉండొచ్చాయా ఉద్దేశపూర్వకంగానే ఉండొచ్చు ఏం తప్పేంది ఏ భయపడతామా ఏ ప్రైమ్ మినిస్టర్ భయపడాలా ఉండని ఉద్దేశపూర్వకంగా అంటే ఉండొచ్చు ఏం తప్పేమున్నది మా రాష్ట్రానికి అన్యాయం చేసి 7.5 సంవత్సరాలల్లా మా రైతుల వరిధాన్యం కూడా లేదు మరి ఇప్పుడు వచ్చి కొత్తగా సింగరేణి అమ్ముతామని చెప్పేసి మాట్లాడుతున్నారు మేము రైల్వే కోచ్ ఫ్యాక్టరీ అడిగినాం ఇయ్యలేదు ఒక నేషనల్ ప్రాజెక్ట్ ఇవ్వాలని చెప్పినాం మీకు పాలమూరు ఎత్తిపోతలే కానీ ఇంతకుముందు కాళేశ్వరం కూడా అడిగినాం ఇయ్యలేదు ఏం బైకాట్ చేస్తాం ఏం తప్పేమున్నది దాంట్లో భయపడాలా మీకు లేకపోతే డెమోక్రసీ గురించి మీకే తెలుసా మాకు తెలియదా రాజ్యాంగం ఏ విధంగా ఉంటుందో మాకు ఐడియా లేదా
ఒకటి ఏంటంటే గతంలో గౌరవించలేదా ప్రైమ్ మినిస్టర్ గారు వచ్చినప్పుడు? డెఫినెట్గా గౌరవిస్తాం, దాంట్లో తప్పేముంది? కానీ మా రాజధాంగం, మా యువకులు, మా రాష్ట్రంలో ఉన్నటువంటి ప్రజల కోసం మా 7 మండలాలను తీసుకుపోయి ఆంధ్రాలను కల్పేస్తూ నీ ఇష్టం ఉన్నట్టు చేసుకుంటావు. మరి మీ ఇష్టం ఉన్నట్టు చేసుకున్నప్పుడు డెఫినెట్గా మా పద్ధతులు మాకు ఉంటాయి కదా. రెండవది రాజ్యాంగం గురించి కూడా ముఖ్యమంత్రి గారు ఆలోచన చెప్తే దానికి కూడా గగ్గోలు, కుక్కార్పులే. 105 సార్లు సవరణ చేసిరా, ఆయన అంబేద్కర్ గురించి మాట్లాడే నైతిక అర్హత మీకు ఎక్కడిది? ఆ రోజు అరుణ్ శౌరి గారు అంబేద్కర్ గారిని ఇష్టానుసారం తిడితే ఆయన మంత్రి చేసిన వాళ్ళు మీరు. జనాభాలో ఈరోజు ఎస్సీలు కానివ్వండి, ఎస్టీలు కానివ్వండి, 40 కోట్లు ఉంటే నువ్వు ఏం బడ్జెట్ పెట్టినావా? ఒకడు చెప్తాడు అంబేద్కర్ స్టాచ్యూ, నేనన్నా నువ్వుదే నీకు అధికారం ఉందిగా ఢిల్లీలో నువ్వు తీసుకురాపు. ఈ సావుల మీద మురుమురారేరుకునే కేసులు ఇవన్నీ. అరే మేమేం చేస్తామనేది, మేము చేస్తామో చేయమో ఆ ప్రజలకు తెలుసు కదా. దళిత బంధు గొప్ప కార్యక్రమం తెచ్చిన ముఖ్యమంత్రి గారు చేయగలుగుతారా? నీ దేశంలో, ఈ భారతదేశంలో చేయగలుగుతారా? మీరు మీ రాష్ట్రాలలో చేయగలుగుతారా? మీ నరేంద్ర మోడీని ఒప్పించగలుగుతారా? అది శాతం కాదు. ఆ అంబేద్కర్ స్టాచ్యూ ఎందుకు పెట్టలేదు?